코골이의 치료에 있어서 환자분하고의 어떤 상담이 굉장히 중요하거든요. 무조건 수술을 해주세요, 뭐 이렇게 얘기하시는 분도 사실은 있으세요. 물론 그런 것들을 저희가 설득을 시켜서 최선의 어떤 결과를 내게 저희가 유도를 해드려야겠지만 또 억지로 시킬 수는 없는 거거든요. 수술을 싫어하시는 분이라든지 수술을 이미 했는데 좀 미진하다든지 그럴 경우에 이 방법을 적용을 하면 굉장히 추가적으로 효과를 볼 수가 있다는 거죠. 안녕하세요, 귀코목은 닥터 찬찬 김호찬 원장입니다. 혹시 주변에 코골이로 고생하시는 분 있으실까요? 본인은 물론이고 가족분들까지 괴롭히는 코골이, 정말 해결할 수 있다면 좋겠죠. 수술밖에 답이 없을까 이렇게 생각하시는 분도 있고요. 양압기 쓰면 그만인데 이렇게 생각하시는 분도 많이 있으시더라고요. 근데 치료법은 그뿐만이 아니에요. 이 영상을 끝까지 보시면 해답을 찾으실 수 있습니다. 많은 분들이 코골이 치료하면 수술부터 생각을 하시는데 사실 수술의 장기적인 만족도가 생각보다 높지는 않거든요. 지난 시간 저희가 여러 수술적인 치료에 대해서 말씀을 드렸었는데요. 수술을 무서워하시는 분들도 많이 있습니다. 또 이미 수술을 하신 분도 있어요. 근데도 코골이가 좀 남아있는 경우가 있을 수도 있겠죠. 그리고 양압기라는 게 있거든요. 나중에 또 제가 자세하게 설명드리겠지만 그게 조금 이렇게 착용하기 굉장히 번거로워 하시거나 힘들어 하시는 분들도 있으세요. 그러면 그런 치료 방법 말고 다른 것이 있을까? 오늘은 그에 대해서 말씀을 드리게 되겠습니다. 바로 가볼까요? 코골이는 왜 생길까요? 코에서 생기는 걸까요? 사실 목에서 생기는 겁니다. 목에는 어떤 구조가 있나요? 목젖, 혀, 기도를 감싸고 있는 근육들이 있죠. 그런 것들이 딱딱하게 유지가 된다면 기도가 막힐 이유가 없겠죠. 그게 여러 가지 근육들과 연 조직으로 이루어져 있습니다. 주무시게 되면 힘이 빠지게 되거든요. 그 연 조직에 힘이 빠진다면 기도가 좁아지게 되겠죠. 또 너무 피곤할 때 어떻죠? 혹은 술을 드셨다든지 했을 경우에는 근육의 힘이 더더더 빠지게 됩니다. 기도가 주무시는 동안 훨씬 더 좁아질 가능성이 있고요. 또 젊을 때, 어릴 때 이럴 때는 근육의 힘이 아주 좋겠죠. 근데 나이가 들면 근육의 힘이 빠지죠. 젊은 분보다는 연세가 있으신 어르신 분들이 코골이와 수면무호흡증이 있는 빈도가 훨씬 높습니다. 그래서 오늘 말씀드리는 내용이 근육을 강화하는 그런 내용이 되겠어요. 어떻게 보면 코골이에 대한 물리치료라고 볼 수 있겠습니다. 정식적인 명칭은 상기도 근기능 강화 훈련 이렇게 부르거든요. 말이 굉장히 길죠? 근데 그 상기도라는 게 우리가 숨쉬는 기도 중에서 이 위쪽을 상기도라고 하고요. 거기서 코골이가 생기잖아요. 코골이가 생기는 부분에 근육의 기능을 강화시킨다 이렇게 생각을 하시면 이해가 빠르실 것 같아요. 코골이는 수술로만 해결할 수 있는 줄 알았는데 수술보다 더 효과적인 방법이 있나 봐요. 더 효과적이라는 말이 어떻게 보면 맞지 않을 수도 있어요. 코골이의 치료에 있어서 환자분하고의 어떤 상담이 굉장히 중요하거든요. 앞서 말씀드렸다시피 수술을 기피하는 환자분들도 많이 있고요. 아니면 구조적으로 수술해도 별로 효과가 없을 것 같은데 무조건 수술을 해주세요, 뭐 이렇게 얘기하시는 분도 사실은 있으세요. 물론 그런 것들을 저희가 설득을 시켜서 최선의 어떤 결과를 내게 저희가 유도를 해드려야겠지만 또 억지로 시킬 수는 없는 거거든요. 그래서 이런 이 상기도 근기능 강화 훈련 같은 경우에는 수술을 싫어하시는 분이라든지 수술을 이미 했는데 좀 미진하다든지 그럴 경우에 이 방법을 적용을 하면 굉장히 추가적으로 효과를 볼 수가 있다는 거죠. 원장님, 그럼 코골이 물리치료에 대해서 조금 더 설명해 주실 수 있을까요? 네, 코골이 물리치료 말이 굉장히 거창하기는 한데 출근을 하면서도 TV를 보면서도 쉽게 적용을 해보실 수 있거든요. 한번 확인해 볼까요? 제가 영상을 준비를 했습니다. 아프게 수술하지 않고 일상생활에서 적용을 쉽게 할 수 있는 거니까 짬짬이 따라해 보시면 참 좋을 것 같습니다. 우선 원리에 대해서 한번 설명을 드려볼까요? 그림을 한번 보실게요. 이게 악기입니다. 디제리두라는 악기인데요. 호주에 있는 전통 악기예요. 이거 불기 쉬울까요? 굉장히 어렵겠죠. 이 분도 보시면은 볼이 빵빵해질 정도로 힘을 줘서 악기를 불고 있습니다. 그리고 이 오케스트라 단원이 불고 있는 악기 혹시 아시나요? 오보에라는 악기인데요. 이분도 보시면 어떻죠? 볼과 목이 빵빵해질 정도로 힘을 줘서 불고 계시잖아요. 이런 악기들을 하시는 분들이 코골이가 적습니다. 그 이유가 뭘까요? 이런 악기들의 공통점은 강한 압력을 상기도에 전해준다는 거예요. 그러면 그 강한 압력을 버텨내기 위해서는 근육이 운동을 하겠죠. 그 상기도에 있는 근육을 강화시키는
그런 원리가 되는 거예요. 자, 이제 실제로 어떻게 하는지 보여드릴 건데요. 이 운동이 크게 4가지로 나눠져 있어요. 얼굴 근육을 이렇게 강화시키는 운동, 연구개라고 해서요. 목젖 주변 그 입천장 뒤쪽을 말합니다. 그걸 강화하는 운동, 혀를 뒤로 처지지 않도록 하는 그런 혀의 운동, 구강 운동이 있습니다. 먼저 얼굴 근육 운동은요, 입이 잘 벌어지는 사람도 있어요. 주무실 때 입이 벌어지면요, 혀가 지지할 곳이 없게 됩니다. 입을 다물면 입천장하고 입 바닥이 이렇게 혀를 잡아주겠죠. 그럼 혀가 뒤로 덜 처지거든요. 입을 벌리게 되면 어떻게 되죠? 혀가 뒤로 띵 이렇게 처지게 됩니다. 여러 가지 운동이 있는데요. 영상 준비한 걸 한번 같이 보시겠습니다. 입을 이렇게 쫙 벌렸다가 꽉 다물었다가 이렇게 반복. 입을 쭉 내밀었다가 옆으로 제자리. 그 다음에 빡 이렇게 입술을 단속적으로 빨리 소리를 내기. 그 다음에 꽉 다물었다가 빠. 어렵지 않죠? 두 번째로는요, 입천장 뒤쪽 연구개라고 하는 목젖 주변 부분을 운동하는 방법이에요. 목젖도 뒤로 처져서 떨리면 코골이를 많이 유발하거든요. 그래서 그걸 운동하는 방법을 보여드리겠습니다. 자, 목젖을 보시면 어떻죠? 위로 올라갑니다. 다시 내려왔고요. 다시 올라갔다가 내려옵니다. 보시면 파바로티라는 성악가죠. 그냥 이렇게 하는 게 아니라 이런 식으로 소리를 내시게 되면요, 목젖이 위쪽으로 올라가요. 그리고 혀는 아래쪽으로 이렇게 눌러주는 효과를 보기 때문에 연구개뿐만 아니라 혀도 어느 정도 운동이 될 수 있습니다. 설명만 들으면 저런 모양이 나올지 좀 이해가 잘 안 되는데 혀에 힘만 주면 되는 건가요? 좋은 질문이신데요. 실제로 이걸 할 때 처음에는 굉장히 어려워하세요. 저희가 교육을 할 때 어떻게 하냐면은 거울을 앞에 놓고 본인 입속을 보게 하면서 하거든요. 그렇게 해서 조금만 연습을 하시면 쉽게 하실 수가 있어요. 이게 익숙해지면요, 어떻게 되냐면 소리를 내지 않고도 목젖을 이렇게 왔다 갔다 하게 그렇게 할 수도 있습니다. 그래서 실제로 해보시면 별로 어렵지는 않으세요. 세 번째로 혀 운동이 되겠습니다. 혀는 쭉 내밀거나 위쪽으로 올리거나 뭐 이런 운동들이 있는데요, 그렇게 어렵진 않거든요. 같이 한번 보시겠습니다. 자, 이렇게 앞으로 쭉 내밀었다가 넣고, 그 다음 두 번째는 혀를 내민 다음에 입술을 터치하지 않고 턱 끝을 닫겠다는 그런 느낌으로 내밀면 어느 정도 강하게 내미실 수 있거든요. 그 다음에 마지막으로 이렇게 입술 위를 터치하지 않고 코를 터치하겠다, 이런 느낌으로 하시면 혀 근육을 효과적으로 강화하실 수 있습니다. 예를 들면 이런 건 아니에요. 그냥 혀에 힘이 빠진 채로 왔다 갔다 하는 건 크게 의미가 없고요. 예를 들면 숟가락이나 아니면 이런 것들을 앞에 대고 그 숟가락을 혀로 세게 밀어낸다는 그런 느낌으로 하시면 혀 근육 강화가 훨씬 더 효과적으로 이루어질 수 있습니다. 네 번째, 호흡 운동인데요. 호흡이 어떻게 보면은 기본적일 것 같지만 사실 굉장히 중요하거든요. 호흡의 가장 기본적인 건 코로 들이마시는 거예요. 생각보다 코로 숨 쉬는 게 익숙치 않은 분들이 굉장히 많으세요. 코로 들이마시면서 하는 호흡은요, 기류가 이렇게 완만하게 흘러가게 되고요, 입으로 들어오는 기류는 90도로 꺾어져서 들어가게 됩니다. 그렇기 때문에 코로 들어가는 기류가 훨씬 완만하고 기도를 효과적으로 넓혀줄 수 있어요. 그래서 코로 들이마시는 게 굉장히 중요한데요. 영상을 한번 같이 보시죠. 자, 보시면 손을 하나는 가슴에, 하나는 배에 두시고요. 배로 복식 호흡을 느끼면서 코로 들이마시고 내쉬는 건 입으로 이렇게 길게 내쉬는 걸 보실 수가 있습니다. 특히 코로 숨 쉬는 게 익숙치 않은 어린이들이 굉장히 많거든요. 이런 것들을 좀 시켜주시면 좋습니다. 그에 더해서 얼굴 운동을 겸해서 말씀드리면요, 손으로 턱을 이렇게 받치고 손을 밀어낸다는 느낌으로 입을 벌려주는 거, 이렇게 불어내서 양측 뺨, 얼굴 근육들도 압력을 줘가지고 이렇게 근육을 강화시키는 거죠. 아까 악기 부는 거하고 비슷하죠. 원장님, 그러면 이런 운동을 얼마나 해야 효과가 나올까요? 헬스장을 가서 역기를 한 번 든다고 몸짱이 되진 않잖아요. 연구들을 보면요, 하루에 한 15분 정도,
꼭 연속적일 필요는 없고요. 뭐 5분, 5분, 5분으로 잘라서 하셔도 되고 그렇게 해서 15분 내지 30분 정도의 시간을 3개월 정도 시행을 했을 때 어느 정도 효과를 본다고 보고가 되어 있어요. 그런데 수면무호흡증 중에서 굉장히 심한 분들은 이것만 가지고는 사실은 어렵고요. 단순 코골이, 그러니까 코골이만 있으신 분이나 수면무호흡증인데 가벼운 쪽 그런 분들은 코골이 물리치료를 해보시면 효과가 좋다는 보고들이 많이 되어 있습니다. 3개월 어떻게 보면 긴 시간이지만 어떻게 보면 짧은 시간이거든요. 3개월 투자해서 코골이, 무호흡 좋아지면 해볼만 하지 않을까요? 상기도 근기능 강화 운동이 모든 걸 다 해결할 수는 없어요. 기존 치료를 적용할 수 없거나 실패하거나 수술이 너무 싫거나 재발을 하신 분 같은 경우에 보완을 해줄 수 있는 역할이 분명히 있습니다. 수술을 고려하시기 전에 혹은 또 수술 후에도 재발 방지를 위해서도 해보면 도움이 되실 수가 있어요. 양압기를 착용하시는 분들도 이 상기도 근기능 강화 운동을 했을 때 필요한 압력이 훨씬 낮아질 수 있습니다. 양압기의 압력이 낮다는 거는요, 훨씬 편하게 착용할 수 있다는 거예요. 꼭 수술이냐 물리치료냐 양압기냐 따로따로 놓고 보실 게 아니라 여러 치료를 하시면서도 같이 적용해 볼 수 있는 아주 좋은 치료니까요. 한번 꼭 해보시기를 추천드릴게요. 저희 서울아산 이비인후과에서는 이런 물리치료도 함께 도움을 드리고 있습니다. 코골이, 수면무호흡으로 고민이시라면요, 내원에서 꼭 상담을 받아보시기를 권유드립니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드리고요. 궁금하신 점은 댓글로 남겨주세요. 감사합니다. 다음에 또 만나요.